আসসালামু আলাইকুম। দেখতরা তো আপনাইন্তে আমার গেছে। মনে মনে ভাবতরা মনে অয় বেটা লঙ্গি কারবারো লাগিগেলো না কিতা? জি না, আসলে আমি লঙ্গি কারবারো লাগছি না। আমরার এক ভিউয়ার্স, তান বাড়ি বাঙ্গাত, তাইন মেসাব, হাফিজও, নাম কইতাম না, আর বাদ বাকি কিছু কইতাম না। যতখান কইছি মনে অয় বেশও কইলিছি, অনাই তো কিমান মেসাব বেজার অইতা পারইন, কইতাম পারিয়ার না। মানে অতটুকু কইলাম। তাইন আইতে সময় আমরার লগে কিছু আরও খানিও আনছইন, মিষ্টি মাষ্টি ইত্যাদি বুজিয়া টুজিয়া। আর আইতে সময় ওটা সাদা খুব ভালা লঙ্গি, 10টা লঙ্গি আনছইন, ইসমাইল লঙ্গি, ইসমাইল ব্র্যান্ড ইটা, বুঝছইন না নি? এমনে 100% কটনর লঙ্গি আমরা যে অভিনেতা অকলর লাগি লইয়া আইছইন। তেউ আমরা বরাক কণ্ঠর পক্ষ থাকি তানরে অশেষ ধন্যবাদ জানাইয়ার, তাইন যে আমরার প্রতি যে ভালোবাসা দেখাইছইন, আমরা অউ কথাটা দোয়া করিয়ার, এই ভালোবাসাটা যাতে কিয়ামত পর্যন্ত বহাল থাকে, আর দুনিয়াতেও যাতে আমরা একসাথে থাকতাম পারি, মিলেমিশে চলতাম পারি, আর কাইল কিয়ামতর দিনও যাতে তান লগে আবার দেখা অয়, সহযোগিতা অয়, আর আল্লায় তান নেক হায়াত দেউক্কা। আমরা মনে করিয়ার না যে এই লঙ্গি তাইন আমরা মনে করি তাইন আমরারে অনেক বড় উপহার দিছইন, উৎসাহিত করছইন। তে আমরারে উৎসাহিত করার লাগি তাইন আমরারে এই লঙ্গিগুলা দিছইন। আর আমরা ইখান থাকি বুঝতাম পারলাম যে নিশ্চয় আমরা হয়তো ভালা কাম করিয়ার, যার কারণে এই মেসাবর ভালা লাগছে, আমরারে গিফট দিছইন। তো আমি আমার বরাক কণ্ঠ পরিবারর উপস্থিত যে সদস্য অকল আছইন, তান তানরে কইমু, তে তান তানর লঙ্গি একখান করি নিতা গিয়া আইয়া। তো প্রথমে লঙ্গি আমার আব্দুল খোদা এখান খোসালি লিছলা, তো তান খোসালনিখান তাইন তাইন নেউক্কা, নাইলে বাদে গিয়া মাইর লাগি যিতো পারে। কুনখান খোসালছইন দেখি। অউখান খোসালছইন। আমি আব্দুল খোদারে কইয়ার উপস্থিত অইতা তান নাতি লইয়া। আব্দুল খোদা। দেও, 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 দেও। লও। তো তুমি মেসাবর উদ্দেশ্যে দুই একটা কথা কও। আমি খুব খুশ অইছি যে আজকে যে আমরা যে এক ইউটিউব চ্যানেলো কাম করার কারণে মেসাবর ভালা লাগছে গতিকে আজকে তাইন আমরারে লঙ্গি আনি দান করতরা। আমি কিতা কইতাম, আমার কওয়ার কুনু ভাষা নাই, বুঝছইন না? দোয়া করবা আপনারা যে আমরা অলা ভালা কাম করে সাহায্য যাইতাম পারি, তো মানষর চোখে ভালা লাগতো। ঠিক আছে, ধন্যবাদ। এখন আমি বরাক কণ্ঠর আমার দিলওয়ার ভাইরে কইমু, তান উপহারখান তাইন নিতা গিয়া আইয়া গ্রহণ করতা। বিসমিল্লাহির রহমানির রহিম। হ্যাঁ, ওদিকে সামনে ওদিকে দিয়া ধরবে না। জি। ও এখন ইসমাইল লঙ্গি, খুব ব্র্যান্ডেড লঙ্গি। তে অত মায়া আমরার লাগিয়া মেসাবে বারবার আমরার লগে ইয়া দেখা করইন, ইয়ে করইন, মানে তানর ইতা মায়া দেখিয়া মানে আমরার মাঝে মানে অন্য ধরনর একটা ফিলিং আই যায়। আর আমরা আল্লায় অলা আমরারে ভিউয়ার্স অকলর মায়াত রাখতো সারা জীবন, আর আমরা মায়াত থাকতাম। আর আমরা সব যেলা একলগে আছি, ভাই ভাই হিসাবে চলিয়ার, চিরজীবন যেন আল্লায় আমরারে অলা একলগে রাখার তৌফিক দেইন, অখান কইয়া আমি আমার মাত শেষ করলাম। আল্লাহুম্মা আমিন। ঠিক আছে, ধন্যবাদ দিলওয়ার হোসেন ভাই। এখন আমি আমার ইখানো উপস্থিত আছইন জাবির হোসেন। জাবির হোসেনরে কইমু তান উপহার তাইন আইয়া গ্রহণ করার লাগিয়া। ও না, তুমার উপহার। জি। তুমার ইখানো ইসমাইল নি দেখো চাইন? ইসমাইল, ইকবালও আছে লগে। ইকবালও লগে নি? ঠিক আছে। তো ই লঙ্গি যে মেসাবে দিছইন, ও মেসাবরে অশেষ অশেষ ধন্যবাদ। তাইন আমরারে ভালোবাসিয়া এগুলা গিফট হিসাবে, উপহার হিসাবে আমরারে দেওয়ার লাগি। ধন্যবাদ। ধন্যবাদ জাবির হোসেন। এখন আমার কাছে থাকছে রিয়াজউদ্দিন, ইফজাল হোসেন, আবুল হোসেন, জাকারিয়া ভাই, খয়রুল এনাম, লুকমান হোসেন, আব্দুল বারী, আহাদউদ্দিন।